నమస్తే, బాగున్నారు అందరూ. ఈరోజు నేను చేయబోయే వీడియో ఏంటంటే వాషింగ్ మిషన్ అనమాట. మేము వాషింగ్ మిషన్ ఇక్కడ షాపులో తీసుకుందామని వెళ్ళాము. ఒకరోజు హైదరాబాద్లో బయలుదేరాం అనమాట. బజాజ్ ఎలక్ట్రానిక్స్కి వెళ్దామని చెప్పి వెళ్తే అక్కడ ట్రాఫిక్ ఎక్కువ కదా. గూగుల్లో ఏం చేసిందంటే ఎక్కడికో తీసుకెళ్ళింది. అది తీసుకెళ్ళిన దగ్గర షాప్ లేదు, ఏం లేదు. సర్లే ఇవన్నీ ఎందుకులే, షాపులో ఆల్రెడీ మేము విజయ ఎలక్ట్రానిక్స్లో చూసాము. తర్వాత ఇంకా వేరే ఎలక్ట్రానిక్స్లో కూడా చూసాము అనమాట. చూస్తే చాలా రేట్లు చెప్తున్నారు వాషింగ్ మిషన్స్. అప్పుడు మేమేమనుకున్నామంటే ఆన్లైన్లో కొందాం అనుకున్నాము. అట్లా సెర్చ్ చేస్తూ ఉన్నప్పుడు ఆన్లైన్ అమెజాన్లో వాళ్ళే తయారు చేస్తున్న అప్లయన్సెస్ ఉన్నాయి అనమాట, చాలా ఉన్నాయి. అట్లాగా వాషింగ్ మిషన్ కూడా అమెజాన్ బేసిక్స్ అని వాళ్ళే తయారు చేస్తున్నారు. చాలా బాగుంది, తక్కువ రేట్ అనమాట. 7 kgsది. తర్వాత వచ్చి చాలా స్మూత్గా ఉంది, ఫుల్ ఆటోమేటిక్, టాప్ లోడ్ అనమాట. ఓకేనా, అది మీకు ఎలా పనిచేస్తుంది ఏంటని చూపిస్తాను. ఎందుకంటే మిడిల్ క్లాస్ ఫ్యామిలీస్ చక్కగా కొనుక్కోవచ్చు అమెజాన్ నుంచి. నేను కింద లింక్ కూడా పెడతాను, మీరు కొనుక్కోండి. ఓకేనా, దాన్ని నేను ఇప్పుడు మీకు చూపిస్తాను, చూసేయండి. వాషింగ్ మిషన్ తీసుకొచ్చామన్నమాట, అమెజాన్ బేసిక్స్ కంపెనీది. ఫుల్లీ ఆటోమేటిక్ టాప్ లోడింగ్ వాషింగ్ మిషన్. ఓకే, ఇది చాలా తక్కువ రేట్లో వచ్చిందనమాట. ఇప్పుడు ఇది ఎలా పనిచేస్తుందో చూద్దాము. ఇదే అన్నమాట, చూసారు కదా, 7 kgsది. దీంట్లో ఇప్పుడు నేను బట్టలు వేస్తాను. సెవెన్ kgs వరకు వేసుకోవచ్చు మనం. ఇప్పుడు ఇది ఉంది కదా, ఇక్కడ మనం సర్ఫ్ వేసుకోవాలి. అంటే నేను ఎందుకు చెప్తున్నానంటే, ఇంకా చాలామంది కూడా వాషింగ్ మిషన్ లేక కష్టాలు పడుతున్నారు కదా, చలికాలం వస్తుంది కదా, ఇంత తక్కువ రేట్లో దొరకదు కాబట్టి నేను తీసుకోమని చెప్తున్నాను. తీసుకోండి, ఇది మిడిల్ క్లాస్ ఫ్యామిలీస్ బాగుంటుంది. ఇప్పుడు ఇక్కడ బట్టలు వేసేసాను కదా, వేసిన తర్వాత ఆ ప్లేస్లో మనకి చక్కగా సర్ఫ్ వేసుకుంటాకి ఇచ్చారన్నమాట. అక్కడ సర్ఫ్ వేసేసుకొని మూత వేసేసుకొని తర్వాత మనము ఆన్ చేయాలి. చక్కగా ప్రోగ్రామ్ అదే ఇస్తుంది అన్నమాట, మన బట్టలను బట్టి ఇస్తుంది. నార్మల్లోనే పెట్టుకున్నాను అనమాట. బట్టలు వేసుకున్న తర్వాత స్టార్ట్ చేసుకోవాలి. ఇక్కడ స్టార్ట్ బటన్ ఉంది కదా, నొక్కాను అనమాట. ఇప్పుడు వాటర్ కొంచెం తీసుకుంటుంది. ఇందులో ఎక్కువ వాటర్ కూడా వదిలితే మనం ఉతుక్కుంటే చాలా వాటర్ పట్టిద్ది. అయితే 45 minutes పడుతుంది నార్మల్ వాష్కి. వాషు, రిన్స్, తర్వాత స్పిన్ మొత్తం అదే చేసేస్తుంది. దాని తర్వాత 45 minutes వస్తుంది అనమాట. అయితే మీకు నేను ఇది ఎంత కొన్నానో చెప్పలేదు కదా. ఇది 12,500, చాలా తక్కువ కదా. ఇది మా పక్కింటి వాళ్ళు కొన్నారు, ఆన్లైన్లో కాకుండా షాప్కి వెళ్తే 16,000 కొన్నారంట. నేను కొన్న తర్వాత వాళ్ళు బాధపడుతున్నారు. తర్వాత ఇక్కడ చూసారా, చైల్డ్ లాక్ ఇచ్చారు. ఏదైనా పసిపిల్లలు ఉన్నారనుకో, ఆపుకోకుండా లాక్ చేసేస్తే సరిపోతుంది. నాకైతే ఎవరు పసిపిల్లలు లేరు. తర్వాత ఇక్కడ నార్మల్ వాషు, కిక్ వాషు, డెలికేట్ వాషు, సోక్ అన్నీ ఇచ్చారు. ఇది మిడిల్ క్లాస్ ఫ్యామిలీకి బాగుంటుంది అన్నమాట. చూసారా, స్పిన్ అయిపోయింది చక్కగా. బట్టలన్నీ పిండేసిద్ది. ఇంతే, 1/2 అవర్లో ఎండిపోతాయి. ఎండలో వేస్తే, ఎండ లేకపోతే గంట పడుతుంది. మొత్తం ఎండిపోయింది. చూసారు కదా. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అదేవిధంగా మీకు తెలిసిన వాళ్ళకి కూడా చెప్పండి, కొనుక్కుంటారు కొంచెము. ఎందుకంటే 12,500 కదా. అమెజాన్ ఆన్లైన్లోనే చక్కగా వాళ్ళు ఏ డ్యామేజ్ లేకుండా చక్కగా నీట్గా తెచ్చి ఇంట్లో పెట్టి ఇన్స్టాలేషన్ కూడా చేశారనమాట. అందుకోసమే చెప్తున్నాను. తర్వాత వచ్చి ఇంకా మీరు కొనుక్కోవాలనుకుంటే ఈ వీడియో కింద డిస్క్రిప్షన్లో నేను లింక్ పెడతాను అమెజాన్ది. కొనుక్కోండి, చాలా స్మూత్గా ఉందన్నమాట. అలాగే ఇంకొక వీడియోతో మీ ముందుకి మళ్ళీ నేను
వస్తాను. బాయ్ బాయ్, టాటా, సీ యూ.